హాయ్ గాయ్ షాక్ ఐరమ్ దిస్ ఉప్పల్ బాలు ఈయన సోషల్ సర్వీస్ ఫుడ్ డిన్నర్ చేస్తాను అన్నాడు. చాలా మంచి వ్యక్తి. ప్లీజ్ సపోర్ట్ చేయండి అందరూ, ఎందుకంటే పేదవాళ్ళకి హెల్ప్ చేయడం అంటే ఎంత గ్రేట్ కదా. సోషల్ అలా చేయడం అంటే అందరికి రాదు. థ్యాంక్ యూ బ్రూ, నువ్వు చేసినందుకు కంగ్రాచులేషన్. థ్యాంక్ యూ, బాయ్. ఖాళీ ఉంటే నాకు ఏమనిపిస్తుంది అంటే మా చెల్లిని, మా అక్కని, మా అన్నయ్యని, మా మమ్మీని చూసుకోవాలని కోరిక. నాకు 24 గంటలు నేను సంపాదించిన ప్రతి రూపాయి వాళ్ళకే చెందాలి, వాళ్ళే మంచిగా ఉండాలి, నా వల్ల వాళ్ళ మంచి అన్నం తినాలి అనే నాకు ఒక ఫీలింగ్. ఎందుకంటే మా ఊళ్ళో మాకు పొలాలు లేవు, ప్లాట్లు లేవు, తినడానికి మాకు ఇప్పుడు చనిపోతే పెట్టడానికి పొలంలో ఒక జాగా 10 ఎకరం భూమి కూడా లేదు మాకు. అంటే సేమ్ ఫ్యామిలీ మాకు, ఓన్లీ ఇల్లు మాత్రం చిన్నగా ఉంది. అది ఇప్పుడు అన్నయ్యకు 3 ఆడపిల్లలు, ఆయన ఆటో నడిపిస్తాడు, మా వదిన కూలి పనికి వెళ్తుంది, పొద్దున వెళ్తే సాయంత్రం వరకు వస్తుంది, 3 బట్టలు పిండాలి, వంట చేయాలి, 3 ఆడపిల్లలు చూసుకున్నంత ఎంత నరకం ఉంటుందో ఆమెకు తెలుసు, నాకు తెలుసు. నేను ఎప్పుడైనా నా ఫ్యామిలీ కోసం ఆలోచిస్తున్నాను. నేను ఎవరు నన్ను ఇట్లన్నారా, వాళ్ళు ఇట్లా అంటున్నారంటే అంటే అనుకోని